다음 영상에서 만나요. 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 안녕. 안녕. 다음 영상에서 만나요. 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 그니가 awlty 몇 소리가 태 Mitarbeiter 불을 밝히게오 보듬으로 사라져라 제이유스, 익스트리머 불을 밝힐게요 흡 불을 밝힐게요 위대한 연구가 될겁니다 히왕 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 불을 밝힐게요 불을 밝힐게요 이 시각 세계였습니다. 넓은 사람을 제거해 주십시오. 이곳은 그냥 사라진 못한 것 같아요. 역시 이곳에서 전체를 공격하는 것을 알게 될 수 있습니다. 이곳에서 전체를 공격하는 것을 알게 될 것입니다. 다음 시간에 만나요! 그렇게 바닥에 서운을 쓰지 않습니다. 바닥에 서운을 보겠습니다. 그리고 바닥을 붙여서 위치할 때, 다시 보겠습니다. 다음은 바닥을 붙여줍니다. 여기가 바닥에 서운을 보겠습니다. 승리를 축하하자! 그리움이 파도처럼 밀련대요 바람을 갈아타지 않는 배는 풍량을 만나면 가라앉기 마련이죠 오늘도 눈사자의 울음소리가 바람에 섞여 들려오는군요 박물관에 있는 유물은 제 쿠키생을 바쳐 모은 것들이랍니다 극백의 균형이 맞아야 강해질 수 있다 금운딸 마법은 위험한 마법이에요 설원 마을은 여름이나 겨울이나 항상 눈으로 뒤덮여 있었어요 상처에서 흐른 베리집은 나를 더 견고히 만들 뿐 힘들 땐 힘들다고 말해도 괜찮아요 뭔가 마실 것이 필요해 애송이들 그렇게 부드러워서야 되겠어? 망치고 싸워버렸다 그리워버렸다 그리워버렸다